요즘 추워진 날씨 탓인지 기침으로 고생하는 분들이 증가하고 있는데요. 오늘은 기침을 멈추는데 도움이 되는 몇 가지 정보들을 알려드릴게요. 기침이 나는 원인은? 기침은 다양한 원인으로 인해 발생할 수 있는데 대표적인 원인은 감기, 알레르기, 천식, 위식도, 역류질환 등입니다. 만약 흡연자나 고혈압약 복용자라면 만성기관지염일 수도 있으니 주의해야 합니다. 기침 멈추는 법은? 기도가 건조해지면 기침이 심해지므로 따뜻한 물이나 차를 자주 마셔주세요. 몸 안에 수분이 부족하면 호흡기 점막이 건조해져 바이러스나 세균이 침투하기 쉬워집니다. 하루에 권장되는 물 섭취량은 1에서 1.5리터 정도이며 조금씩 자주 마시는 것이 좋습니다. 차가운 물보다는 미지근한 물을 마시는 것이 바람직하며 카페인 음료나 당이 많이 들어간 음료는 오히려 기침을 유발하므로 피해야 합니다. 기침을 멈추기 위해서는 무엇보다도 면역력을 강화시키는 것이 중요합니다. 규칙적인 운동과 균형 잡힌 식습관을 유지하고 충분한 수면을 취하는 것이 좋습니다. 스트레스 역시 면역력을 약화시키는 요인 중 하나이므로 적극적으로 관리해야 합니다. 실내에서는 적절한 온도와 습도를 유지하고 환기를 자주 해주는 것이 좋으며 먼지나 유해물질이 많은 환경은 피해야 합니다. 밖에 나갈 땐 마스크를 착용해 먼지나 찬 공기로부터 호흡기를 보호하고 손을 자주 씻고 사람이 많은 곳은 피해주세요. 그리고 기침 완화에 도움되는 음식을 먹는 것도 좋습니다. 기침 완화에 도움되는 음식은? 첫 번째는 도라지. 도라지 속 사포닌 성분이 기관지를 촉촉하게 하는 점액 분비를 촉진하고 기침과 가래를 완화합니다. 두 번째는 생강. 생강의 매운맛을 내는 성분이 항염증, 항박테리아 효과가 있어 기관지와 폐가 세균에 감염될 위험을 낮춰줍니다. 혈액순환을 촉진해 몸을 따뜻하게 해주므로 감기 예방에도 좋습니다. 세 번째는 배. 배에는 루테올린 성분이 풍부해 기관지염, 가래, 기침 완화에 도움이 됩니다. 항산화 작용이 뛰어나 면역력을 강화하고 노화를 방지하기도 합니다. 네 번째는 꿀. 꿀에는 항균 작용을 하는 각종 효소와 비타민이 풍부합니다. 단맛이 강해 쉽게 먹을 수 있고 위산 과다 분비를 막아주는 효과도 있다고 해요. 다섯 번째는 은행. 은행 열매는 폐를 따뜻하게 하고 기침과 천식을 가라앉히는 데 도움이 됩니다. 은행을 볶아 먹거나 은행 열매를 끓여 만든 물을 마시는 것이 좋습니다. 마지막은 무. 무는 담을 제거하고 기침을 그치게 하는데 효과적입니다. 무를 제대로 먹는 방법을 알려드릴게요. 기침 멈춰주는 무, 이렇게 드셔보세요. 기침 완화를 위해 무를 먹는 방법에는 여러 가지가 있습니다. 가장 간단한 방법은 무즙을 내어 마시는 것입니다. 물을 깨끗하게 씻고 껍질을 벗긴 뒤 갈아서 즙을 짜면 됩니다. 단, 공복에는 위에 부담을 줄 수 있으므로 식사 후에 마시는 것이 좋습니다. 무와 꿀을 섞어서 먹으면 기침 완화에 더욱 효과적입니다. 물을 갈아서 꿀과 함께 섞어 하루 2~3번 먹으면 목이 진정되고 기침이 완화됩니다. 또 다른 방법은 무와 배를 함께 조리하는 것입니다. 무와 배를 썰어 함께 끓여 즙을 낸 후 마시면 두 가지 재료가 서로 보완되어 기침과 가래를 줄이는 데 도움을 줍니다. 오늘은 이렇게 기침 멈추는 방법과 도움되는 음식들을 알아보았습니다. 알려드린 내용 참고하시어 건강한 호흡기를 유지하시길 바랍니다. 구독과 좋아요는 사랑입니다.